గ్రామాలలో, పట్టణాలలో విచ్చలవిడిగా ఏరులై పారుతున్న గంజాయి మద్యం. గంజాయి మద్యం మత్తుకు బానిసలైన విద్యార్థులు మరియు యువత నేరస్తులుగా మారి తమ బంగారు భవిష్యత్తును అంధకారం చేసుకుంటున్నారు. దీనికి పూర్తి బాధ్యత ప్రభుత్వాలు మరియు తల్లిదండ్రులే కారణం. తమ పిల్లలకు విద్యా బుద్ధులు నేర్పిస్తూ వారి భవిష్యత్తుకు బాటలు వేస్తున్న ఉపాధ్యాయుల మీద ప్రతి చిన్న విషయాన్ని రచ్చ చేస్తూ కొంతమంది తల్లిదండ్రులు సంఘాల పేరుతో ఉపాధ్యాయుల మీద దాడులు చేస్తూ తమ పిల్లల ముందు మరియు సమాజంలో ఉపాధ్యాయులను అవమానిస్తున్నారు. మీరు ఉపాధ్యాయులను గౌరవించండి, మీ పిల్లలు కూడా ఉపాధ్యాయులను గౌరవిస్తారు. యొక్క భవిష్యత్తుని అటు ఉపాధ్యాయులు ఇటు తల్లిదండ్రులు అందరూ కలిసి వాళ్ళకు ఉన్నతమైన స్థాయిలో తీసుకెళ్లాల్సిన అవసరం ఉంది. ఇన్ని దాడులు జరుగుతున్నా కూడా ఎక్కడ కూడా ఉపాధ్యాయుడు తన యొక్క వృత్తిని వదిలిపెట్టడం లేదు. తల్లిదండ్రులు విస్మరించిన వాళ్ళ బాధ్యతని ప్రభుత్వాలు విస్మరించినాయి. ఎవరు విస్మరించినా, ఎన్ని అవమానాలు జరిగినా, ఎన్ని దాడులు జరిగినా, చివరికి ప్రాణాలు పోతున్నా కూడా విద్యార్థుల యొక్క భవిష్యత్తే రేపటి భవిష్యత్తు అని చెప్పి నమ్మి వాళ్ళ యొక్క బాధ్యతను విస్మరించకుండా ప్రాణాలు సైతం పనంగా పెట్టి ఈ రోజు గురువులు ఈ సమాజాన్ని కాపాడుతున్నారు. కాబట్టి అలాంటి గురువులని సమాజం అంతా గౌరవించాలి. సమాజం అంతా కూడా రక్షణగా ఉండాలి. సమాజంలో ఉన్నటువంటి ప్రతి ఒక్కరు కూడా ఈ రోజు మనం గురువులను కాపాడుకుంటే, వాడులను కాపాడుకుంటే రేపు మన భవిష్యత్తుని, మన భారతదేశాన్ని కూడా కాపాడుకుంటాం. కాబట్టి ప్రభుత్వం మరీ ముఖ్యంగా ఇలాంటి దాడులు జరిగినప్పుడు వెంటనే కఠినమైనటువంటి చట్టాలు ఏర్పాటు చేయాల్సినటువంటి అవసరం ఉంది. ఎక్కడైనా ఈ మద్యం గాని, ఈ గంజాయి గాని ఎక్కడైతే దొరుకుతుందో అక్కడ వాటి మీద నిషేధించేటటువంటి చర్యలు చేపట్టాలి. ఎవరైతే అమ్ముతున్నారో, ఎవరైతే వాటిని సరఫరా చేస్తున్నారో వాళ్ళ మీద కఠినమైనటువంటి చర్యలు తీసుకోవాలి తప్ప ఉదాసీనంగా వ్యవహరిస్తే భవిష్యత్తు ఎంతో ఉజ్వలంగా ఉన్నటువంటి విద్యార్థులు ఈ రోజు నేరస్తులుగా మారేటటువంటి అవకాశం ఉంది. కాబట్టి ప్రభుత్వాన్ని ఈ మీద వెంటనే స్పందించి ఎక్కడెక్కడ ఇలాంటి లోపాలు ఉన్నాయో సరిదిద్దుకోవాలని చెప్పేసి తెలంగాణ ప్రైవేట్ టీచర్ ఫోరం తరఫున, విద్యార్థులందరి తరఫున, సమాజం అందరి తరఫున కూడా ప్రభుత్వాన్ని మరొకసారి విజ్ఞప్తి చేస్తున్నాం. జోహార్ జోహార్.